মনে অয় অমন, আবার সেই ছবিখান নষ্ট করে কুনজনা। দুয়ে। Hi, what is this ছাগল? ছাগলর ইংরেজি কিতা বে? ছাগলর ইংরেজি, গরুর ইংরেজি যদি কাউ অয়, তে ছাগলর ইংরেজি অইবো বকরি। বড় সুন্দর লাগে, চলে ও একটা তুলিলাই। ও বাজি যাও ভাই, ও ভাই, ও বা। ও ভাই, যাও ভাই। ও ভাই, ও ভাই, ও ভাই, ও দেখ, কে কথা বুঝে না। ও দেরানি ক্যামেরা চোখে কম দেখোস নি। ও ক্যামেরা দিছা, ও দেখ। হারামজাদার গুয়ারি কিতা করে। ও ভাই যাবে, ও ভাই যাবে, selfie please, selfie quick, quickly, one piece selfie please. ও তো মাইটর লাগানো বা। ও ভাই, সে উবা। ওখান উবা। আস্তা দিন থাকি ছাগলর গু তুকাইয়া আর কই পাইতাম? মোর বউয়ে ছাড়িয়া লাইছে বিয়ানতু বালা ছাগলটা। এখন ছাগলর জ্বালায় চুরিগুর কানো বান্ধিয়া থইতাম। দেখো চাইন ছাগলটা পাইয়ার না তুকাইয়া। চুর বান্ধিতাম না ছাগল বান্ধিতাম, তাও চিন্তা করি পাইয়ার না। চুরও কিন্তু ধরা লাগবো আমার। ও ভাই, ও ভাই, ও ভাই। ও দেখ, এই আমার ছাগলর কান্দাত কে বে তুই, হ্যাঁ? না ভাই, আপনে ছাগির কান্দাত বুঝছইন না নি? ছাগির কান্দাত মানে ফটো তুলাত আছলাম, ফটো তুলা। এ ফটো উঠে আবার তুলা কিতা? আমি বুঝছি না, ইটা কুনটা রে বাবা? তুমি আমার ছাগল চুরি করাত আইছো না নি? ইয়াল্লা। বাবা, তুমি আমার ছাগল চুরি করাত ফটো তুলা, ফটো তুলা, ফটো তুলা। বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির। হকলরে মাফ করি দেও। কেউরে তুমি দুজখো হারাইও না, ডাইরেক্ট নিয়া বেহেস্তো হারাও। আল্লাহ, তুমি যদি মাফ করি দেও না, তে আর কে দিতো? তুমি যদি মাফ করি দেও। নাউজুবিল্লাহ, নাউজুবিল্লাহ, ইটা কিতা? আরে ও, কে তুমি? আইয়া ও অনো জিয়ারতর মাঝে হামাইয়া যে সেলফি তুলা লাগাইলায়। বুঝইন না, this is man of the all Umma family is the শান্তি। মানে, আপনারা তো কষ্ট করি জানাজা করিয়া দুনিয়ার মাঝে দেখইন না, যদি তো অইবো নি কউক্কা। বাজি চাও, তুরা বাজি চাও। যাও রে বা, যাও, যাও, যাও। যাও, যাও। আল্লাহ, দেখরায় নি, কি যুগ আইলো? ও, এর লাগি দুনিয়ায় জগৎ। ও, এর লাগি কিচ্ছু অর না, কিচ্ছু অর না। কুনু কুনু নমাজ নাই, বন্দেগি। ও সময় গান হুনছি না, খালি গলা দিয়া ঘুরাইয়া গান এটা হুনিলাই পাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। উবা বে, উবা দিছা। ভাই সাহেব, সারাদিন থাকি ভাই সাহেব কিচ্ছু খাইছি না, 10 টাকা। খাইছত না, this is খাইছত না। সে আমার গেছে আইলে তো খাওয়ার অভাব আছে নি বা। 500 টাকা ভাই। চিনস নি? জি ভাই। ওখানে তো এখানের তো বাংতি নাই ভাই। বাংতি নি কিতা করতো, বাগে একটা ফটো তুলিলাই, ফেসবুকো ছাড়া লাগবো না নি? ভাই দে। ও, ওখান দিয়ে খাইলে কিছু বুঝছত নি যা। জি ভাই সাহেব। আইতা কইস না কুনু গই, টেকা রুজি করতে রে বাক্কা সময় লাগে ভাই, যা লগালো 5 টেকা লইয়া গেল কি? আমার হৃদয় তো বুঝোস না নি কিলা প্রশস্ত। কি দুনিয়া আইছে, 500 টেকা দেখাইয়া 5 টেকা, কেন আমি নিয়ান না, কেন তুই? দান তো ইবার জানি ভালা অইছে, হ্যাঁ? যাই হোক, গতবারকুর লসটা ইবার বাবাইতাম পারবো। This is সবুজ, beautiful is the সবুজ। She is a rice, ওবায়দি মারি, হবায়দি তুলো। এই, ওবায়দি, কেল্লা। এই, ভাই, ভাই, একটা মিনিট, ভাই, আইয়ার, আইয়ার, আইয়ার। ভাই, জিও, না, সুন্দর আঁকি ফটো, ওবায়দি ধাক্কা চাই একটু। হ্যাঁ, কিতা অইছে? ওবায়দি ধাক্কা। ও ভাই, আয়, ও ভাই, আয়। ওবায়দি যাও, ওবায়দি যাও। ও ভাই, আয়। ওবায়দি, ওবায়দি। তো যা, পাগল ছাগল আছইন, বাপ রে, বোরিং। দেখো, দানো না, দানো, ইয়া সেলফি মারে, সেলফি মারার ঘরো মারা। আরে ভাই, তাপ উঠিছিল কালকে, বুঝছো নি? ও ডাক্তারর গেছে গেছলাম, কইছলাম, "তুরা ঔষধ দেউক্কা।" ঔষধ দেওয়াত লাগছে, তে 200 টেকার ঔষধ দিলাইছে। 200 টেকার ঔষধ। ওই অত ঔষধ দি কিতা করতাম বা, তুরা দেও আমারে। This is man, she is a mental man. আমারে চিনে না। ও, how are you, friend? কেমন আছেন, ফ্রেন্ড? ই কিতা কওবা? আরে বাবা, ই কুনতা বুঝিয়ার না, বাংলা মাতো। ও man, this is English language. তুমরা ইতা বুঝো না, ওরা গ্রামত থাকো তুমরা, আমি কই যে শহর আমার লগে চলো। ট্যাঙ্কির কান্দাত বইয়া বইয়া অনো মাছি মাররায় নি তুমরা। এর তো ভাই ইংরেজি কথাবার্তা, ইতা কিতা ইংরেজি বার্তা কথা কইরা নি? ইতা ইংরেজি না ফার্সি, তুই ইতা দি কিতা করতে? ইংরেজি ফার্সি ও তোরে দিলে গ্রাম থাকি আমি শহরো তুলিলি, আর বাজি চাও দেখে। ও ভাই চাইস, ক্যামেরা লেন্স দেখছত নি, ও তোরে নি বটম একটা ছোট মোটো বাজি চা। তুই বাজি চা। চাচাইন, অ্যাকশন। উঠিছে। অখন তুমরারে আমি নেটো দিলাইমু তুমরা দুইগুরে, বুঝছো নি? তো তুমরা তো ইবা কিতা মডেলিং অই দিবা তুমরা দুইগু। তোর চুল তো ঠিক আছে, তোরে তো লাগের, মানে এক মন্ত্রে লাগের লাগে রাখি। তো এক কাম করো, বালা থাকিও তুমরা দুইগু। আর আমি যাইগি, বুঝছো নি? দোয়া করি আমার লাগি। আর ইগু ভিতরে তুমরা হারাইছি, তুমরা যাইবাগি কালকে আমেরিকাত। ও যেন ফটো তুললো গিয়ে, বুঝছো নি? ইংলিশম্যান কান থাকি আইছে। অখন যদি ছাড়িয়া দিলে বাদে কুন্তানি করে। আমরা তো আর বেটি নায়, তুলিয়া দেউক যে ছাড়া, আমরা ইতা দি কিতা। তে আর দিলা, কাইও যাইগি আমরা। চলো, ওবা যাইগি। ফটো তো তুলিলাম ইতা দুগুর লগে, অখন কিতা পোস্টো লিখি দিতাম? গ্রামে এসে অশিক্ষিত দুগুর সাথে শিক্ষিত ফুয়ায় ছবি তুলছইন, তুলিয়া তারা জোরপূর্বক ভাবে আমার লগে ছবি তুলছইন, রিকোয়েস্ট করছইন আমার লগে ফটো তুলতা করি। ও ঠিক আছে, আর আমি ফটো তুলিয়া কিতা করতাম একলা একলা? বিকালবেলা তো তুলার কথা, যতরা তুলি গ্রামর ফুয়াইন্তে হকলতে আমারটা কপি করিলাইন। আজকে একটা ডিজিটাল নিয়মে একটা ফটো তুলমু। দেমু চাইন কে গিয়া আমারটা কপি করে। দেখি চাইন, বিসমিল্লাহির রহমানির রহিম, কিলা, কুন সিস্টেমে তুলতাম, ওলা তুলিলাই। এইয়া, ও তো, সাব্বাস, সাব্বাস, ও তো। লেখে দেই, বিকালবেলা ঘুরতে গিয়ে ফটো। ঠিক আছে, দেখমু চাইন এখন কুন কুন ফুয়াইন্তে আজকে এখন আমার কপি করইন। আমি বুঝিল বুঝতাম সালমান খান, শাহরুখ খান, হতা বুঝতাম, তে কপি করো বেটাইন। সদন আর মদনরে তুমরা কপি করিয়া লাভ অইবো নি? This is Sadan Mia, this is Madan Mia. ওগা ফেরো তুমরা। রেকর্ড বলাইছে নি? ও আবুল ভাই। জি। গাঁওত যে নয়া এগু পাগল আইছে, তুমি পাইছো নি এগুরে? ও বা, হুনছি বা আমি। এগিয়ে তো ছাগলর লগেও ফটো তুলাত লাগি যায়। আচ্ছা না, হেদিন ও আমরার ও যে করিম চাচার ও বাথরুমো যাইতো, এমন অবস্থা, ও বদনালিয়া লাগি গেছে সেলফি তুলা। জি ভাই সাব, ধানর সুবিত গিয়া ধান ছানিয়া মাইনষর শেষ করিলা, মাইনষর সব নষ্ট করিলা ভাই। এখন ই বিষয় নিয়া রহিম ভাইর লগে দেখা মাতা দরকার আছে। জি, জি। কিতা মনো করো? জি। ও বুলে, ইতা পাগল ছাগল ইতা দিয়া, ও তো ধান নষ্ট, মাইনষে ধান রুইছে। জি, জি। এই ধান অই গেছে ভিতরে লাগি যায়, ছাগলর লগে ছবি তুলাত লাগি যায়, বদনার লগে ছবি তুলাত, ইতা কি যে তারা কি ইতা দিয়া তো বড় সমস্যা ধরা, রহিম ভাইর লগে মাততে অইব। বিষয় নিয়া রহিম ভাইর লগে মাততে অইব। আমরা দেখি, আমরা কবি ইমন না কিতা বা, ও দেখো আমরা কবি ইমন না কিতা। জি, জি। ওই মনে হয় বা, ভাই, জি ভাই, ভালা আছইন নি আপনারা? কিতা কররায়? জি না, তো ভালা, আল্লাহর হুকুমে। ভালা আছো। তুমি তো খালি কবি বুলে লেখতে হইবা, যে জি, হুনাইলে না কিতা লেখো না লেখো। জি, হুনাইমু এমনি। হ্যাঁ? জি, হুনাইমু। আইজ দেখি তুমার বই খাতা কুনতা লগে নাই। জি না, আইজ লগে না। আইজ নাই নি? জি না, আরেক সময়। আমরা গাঁওত যে নয়া পাগল অই গেছে, তুমি খবর পাইছো নি ইখান? জি, খবর পাইছি। ও যে যেতা পায় খালি ওলা ছবি তুলে। সেলফি তুলবো, ওলা তুলে। তে গড়িয়ে তুলে। জি, ঠিক আছে। মাইনষর ধান বান, ওটা নষ্ট করি একেবারে বিনাশ করি ফেলাই। বাথরুমো যাইতে পারে না। তুলা ঠিক না, কম তুলা ভালা। ছাগলরে ধরিয়া ছাগলে মে, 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 মে করে, মাইলার গেছে, গলা টিপা মারি ধরছে ছাগল, সেলফি তুলতো করি। জি। আমরা বুঝছো নি, বাবুল ভাই, জি। ওই মো। জি। রহিম ভাইর লগে একবার যোগাযোগ করিয়া, বুঝছো নি? জি। বুলে ও গিয়ে যে অবস্থা গাঁওত লাগাইছে, ইতা আর যা পাগলামি নিবা। কও চাই দেখি। জি না, ইটা তো ঠিক না। একবার রহিম ভাইর লগে আমরা মিলা লাগবো। মিলা লাগবো, হ্যাঁ? মিলিয়া আমরা মাতিমু এমনি। মিলিয়া যে কওয়া লাগবো যে ওগুরে গাঁওতেই বা করিয়া ইতা বা। টাউনো না খানো থাকে, আর আইয়া অনো লাগাইছে ইয়া যন্ত্রণা। ওটার লগে ছবি তুলে, ওটার লগে ছবি তুলে। জি, জি, জি। ঠিক আছে? জি, ইখান ঠিক আছে। আচ্ছা, এখন তুমি যে কই যাইতে আছলায়? জি, আমি ওবা যাই। তুমি কই যাইতে যাও কি? জি, ভাই, যাই আর কি? যাইতে হবে, বলবে, চলো বাবা, চলো। দেখো আপনারা। ও। দেখো, অইবো এমনি আপনারা। এনো গিয়া ফটো তুলি, অনো গিয়া খালি মাঝে বাধা দেয়। ও ভাই দিয়ে একটা তুলি লাই। ও ওই যে, এনো যাই, অনো খালি বাধা। ভাই, বারোই যা, ভাই, বারোই যা, ও আর দূর, বারোই যা না, একটা তুললে। ও বাজি যাস না, ও বাজি যা, ও বাজি যা, ও বাজি যা। না, ওর আমার সমস্যা করে বেশি বে, কইবার। তোর মনে কইলে রে ভাই, একটা তাইলা জীবনে পাইতাম না, বুঝছো? তুই বদনা হাতে রে ভাই। ভাই রে। ফেসবুকো দেখছো তুই বদনা তুলিয়া গুরুকে দিছ, ও বাজি তুই, দেখছি রে ভাই, এখন মুই যে বেশি আছি রে ভাই, স্যার। তুলবে। আরে ভাই, কাম শেষ অই যার বাদে লঙ্গি উঙ্গি যাইব কি? হরে ভাই, হর তুই লঙ্গি উঙ্গি যাইব কি? হর যাই কি? হর যাই রে বা, স্যার রে বা ভাই, তুই হর যাই। তোর আল্লাহর দোয়াই রে ভাই। না রে ভাই, আমার তোর আল্লাহর দোয়াই একটা ফটো তুলি রে ভাই। সকালে উবা, উবা, তুই রে ভাই, যাতাম পারি না, না, ইচ্ছে না, তুলার লাগে, উবা। তোর একদিন কি আইজ আমার একদিন। মানষর জরুরত বুঝে না। আইছে সেলফি তুলা তো না, সেলফি তুলতে বুঝিল আমার লগে। সেলফি। শুনো ভাই। জি। রহিম ভাইরে ফোন এগু দিলাউক্কা, ভালা অইবো। ফোন দিলে তো আমি খবর একটা। জি। ও তাইন যে ব্যস্ত মানুষ, বুঝছো নি? কইলাই ফোন দিয়া না নি। রহিম ভাই, রহিম ভাই। রিঙ্গ। সালাম আলাইকুম। রহিম ভাই, ভালা আছইন নি? জি অয়, জি অয়, জি অয়, লিমন কইয়ার। কইয়ার ভাইসাব, গাঁওত যে নয়া এক পাগল এগু আইয়া হামাইছে। ইগুর যন্ত্রণায় তো গাঁওত ই যে অবস্থা মানষে মাতামাতি করে রইছে নি। গরুর লগে, ছাগলর লগে, ধান খেতো তাত গিয়া। জি অয়, জি অয়, জি অয়, জি অয়। তো আপনারও জানা আছে ইখান। আপনার লগে দেখা করতাম আছলাম। জি আচ্ছা, বুঝছি। আপনে দেখবা, জি আচ্ছা, জি আচ্ছা ভাই, জি আচ্ছা, তে আর অখন তো আপনে দেখইন যান, তারে পাইলে। বুঝছইন নি? ও ফাগল ছাগল তা দেইন যান, ধান বান হকলতা নষ্ট করে, ইখান তো দেখরা। আর জানা আছে তো আপনার, জি আচ্ছা, জি আচ্ছা, ও বিষয় অইলে, জি আচ্ছা, ভালা থাকউক্কা, আসসালামু আলাইকুম। বাবুল ভাই, জি। রহিম ভাইর বিষয় জানা, ওই আরো কে কইছইন, জি। আমার কাছে বিচার দিছে কে কইতে গিয়া। তাইন ই বিষয় নিয়া ইয়ে কররা। মাতামাতি করবা। ও, না করে গাউতে দিবা, ওইরা বাড়ি যাই দিলি, ইতা কিতা ফাগলামি লাগাইলো। তাহলে কাম করো, চলো যাই কি আমরা যাইতাম রে ভাই। বিয়া দিলে আমি রাখলাম না, তুমি জানো কিতা অইলো? কিতা অইছে বে? ও, এগু আইছে টাউন থাকি না কইতা কি, সেলফি তুলতো। মানষর জরুরত বুঝে না, আমার কইবারে অবস্থা খারাপ। আমার রে ভাই, ছাগল নিছো কি? তোর ছাগল নিছে কি? আমার ছাগল নিছো কি? আমি আর তোরে কিতা করছে? আমার বুঝছো নি, বাথরুমে ইলা ধরা ধরছে না নি, না ছাড়লে শুয়ে যান, বুঝছো নি? আমার এই সেলফি তুলা তাই। তাই, ওকে কুনবায় গেছে, বাইরে দেখাই দে। আও, কুনবায় গেছে, দেখছি, ও বাদি গেছে। আও, যাই, ও বাবা, আও। একজনে ছবি আঁকে, এক মনে হয় অমন, সেই ছবিখান নষ্ট করে। ও, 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 ভাই সাহেব, ও, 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 ইয়া আল্লাহ, এগু মরি গেল নাকি? আচ্ছা, পানি পড়ায় বাঁচি গেছে, ওই। নাইলে দেখলেন, তাহলে এই, এই, মারিয়া রাখো। এই, এই, আমার সময় নাই, এটা খালি। না, না, আমি তো করে মারিয়া যাইতাম। মরি গেছে বে। আল্লাহ, আল্লাহ বাঁচাইছইন রে। দাওরা কইবে? কুনবাদি গেলা? ও কিতাবে, আল্লাহ, ই কিতাবে। দেখ, অইছে, এক মন্তে অইছে। এক মনে ছবি আঁকে, ওই বগুদি সেলফি তুলমু শেষ পর্যন্ত ফুয়াইন। আমার লগে গাঁওর ফুয়াইন লাগিয়াও পারতা নায়। যেগে ছবি তুলে গিয়ে তুলিয়াও যাইব। ধান খেত হোক আর জমিনর খেত হোক, ছাগি হোক, আমি তা মানিনি সেলফিত রে। এরকম কিছু মানুষ আমাদের সমাজে আছে, যারা যেখানে সেখানে সেলফি তুলে নিয়ে ব্যস্ত থাকে। আমরা ফেসবুকে দেখে থাকি যে অনেকেই মসজিদে গিয়ে নামাজের সময় সেলফি তুলে, কুরবানির গরু কিনতে গিয়ে সেলফি তুলে, কাউকে দান খয়রাত করতে গিয়ে সেলফি তুলে। আমরা মানুষ দেখানো এরকম কাজ থেকে বিরত থাকি এবং সমাজকে বদলাই, আমরা নিজেও বদলাই। তাই যদি আমাদের এই নাটকগুলো আপনাদের ভালো লেগে থাকে, তাহলে একটি লাইক দিবেন এবং সাবস্ক্রাইব করে আমাদের সাথে থাকবেন।